އަޅުގަނޑުމެން މަދީނާ ދަތުރު ފަށާފަ މިވަނީ ސެޕްޓެމްބަރ 13ގަ. ފުރަތަމަ ގްރޫޕް އައިސް އެމީހުންގެ މަދީނާ ދަތުރު ހުރިހާ ކަމެއް ނިންމާ މިހާރު އެމީހުން ވަނީ އެނބުރި މައްކާ ގޮސް. މިހާރު އޭގެ ފަހުން ދެވަނަ ގްރޫޕް މިއައީ 15ގަ. 15ގަ އައިސް ދެވަނަ ގްރޫޕްގެ ވެސް މިހާރު މަސްޖިދުއް ނަބަވީއަށް ޒިޔާރަތް ކުރުމާ އަދި މަދީނާގެ ބަލާލަން ޖެހޭ ޒިޔާރަތް ކޮށްލަން ހުރި ތަންތަނަށް ޒިޔާރަތްކޮށް ހުރިހާ ކަމެއް ވަނީ ނިމިފަ. އެހެންކަމުން މާދަމަކީ މީ އަޅުގަނޑުމެންގެ އެންމެ ފަހު ގްރޫޕްގެ ބޭފުޅުން މައްކާއަށް ފުރާވަޑައިގަންނަވާ ދުވަސް. އަދި މި މަދީނާ ވަޑައިގަތުމާ އެކު ލިބޭ ބައެއް ފުރުސަތުތައް މީ ވަރަށް މުހިއްމު ކަންތައްތަކެއް. އޭގެ ތެރޭގަ އެއްކަމަކީ މަދީނާ އައިސް އެނބުރި މައްކާއަށް ދާއިރު ލިބޭ ޢުމްރާގެ ފުރުސަތު. އެހެންކަމުން އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ބޭފުޅުން، އެބޭފުޅުންގެ ގާތްތިމާގެ ބޭފުޅުންގެ ތެރެއިން އަވަހާރަވެފައިވާ މައިންބަފައިން ފަދަ ބޭފުޅުންނަށް ޢުމްރާ ކުރުން ފުރުސަތު މީގެ ލިބިގެން ދާނެ. މާދަމާ 2 ޖަހާއިރު އަޅުގަނޑުމެން ބަސްތައް އަންނާނެ. އަންނައިރު އަޅުގަނޑުމެން ހުރިހާ ޙާޖީންނަށް މިހާރު އަންގާފާނެ، އެމީހުން މެންދުރު ނަމާދާ، ޢަޞުރު ނަމާދާ ޤަޞްރު ޖަމުޢުކޮށް، އަދި ކެއުމުގެ ކަންތައްތައް ނިންމާގެން އިޙްރާމް ބަނދެގެން 2 ޖަހާއިރު ތިރިއަށް ފައިބާވަޑައިގެން ތިއްބެވުމަށް. 2 ޖަހާއިރު ބަސްތައް އައިމަ އަޅުގަނޑުމެން ދިވެހި ޙާޖީން، އަޅުގަނޑުމެންގެ ޙާޖީން ޙައްޖު ކޯޕަރޭޝަންގެ ހުރިހާ ބޭފުޅުން މާދަމާ މި މައްކާއަށް ފުރާ ދުވަސް.